নমস্কাৰ আমাৰ ইউটিউব চেনেল। আজি একটা নতুন ভিডিও বনাম। দেৱকে লাগি চুল কাটাল, দেৱ যাই আহে। এটা দেখ আকৌ কচু স্কুল চাই ল, স্কুল চাই ঘৰ যায়কে বেগ চেগ ৰাখি আকৌ এদিকে ঘূৰি আহিলি। দেৱকে স্কুল এদিকে আহে। কি কৰিব গৈছ দেৱ? চুলি কাটিবি? দেখ থাকবি। র র র যাই আহি সামনে আহা দোকানটা सैलून आई पाई गेली हमने। देव के चूल कटाम। देव चूल कटाया है। चुपचाप थकला पूरा चुली हो गल। ठांडा दिन तो सोमाई गई जे नाई कटा। टुपी लगाई लगे बेया देखा चुली तो। ए तलत मुटु करे था डिंगी तो बिखा যাব ना। কই কই কটাই গল। কই কই আকৌ চাও চাব দে। লাজ লাগি গৈছে। লাজ কৰিছ যে এফালে আমি ঠিক কৰি। দেৱকে চুল কাটা হৈ গ'ল। এখন ঘৰ যাই আহি हमनी কান্দে হে। ওকে দুটা চিৰা পেকেট কিনি দিলি খাই খাই যায়। আরে কই দেখা আকৌ চকুটো দেখাচোন কেনে কান্দিছিলি। কই দেখা পুরা রদ দিয়ে কেনে নাই দেখা কেন ভালছে। চ চ চ চ हमनी এখন ঘর যাই আহি डिजाइन से नाचो तो भाल तो और गा धुआ जी में त्या दे देख थकबी और आगु दिगे ने ओटा देव এখন গা ধুবে। দেবকে চুল চুল কাটা হয়ে গেল ले एली घर এখন গা ধুয়া में बो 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 मैं गा दूम को मैं गा दूम बाथरूम में नाई धुआए सामने धुआए रत का दिए है पानी ठंडा पानी तो गात नाई धुआले खजाबे न चुली काटी आइली जे करे तो धुआई दिसु दे। पानी अकमान दी दिलु নহয় হৈ যাব। मगर पानी टुवे दिम। ए देव की पेंट पिंदिस? जांगिया देवर जांगिया पेंट कोने आने दिले? देता आने दिले। डिंगी ठा गुडे गुडे गाड़ी से मत दई। हमें नेट में गात धुआ लागे कपड़ा में घसले सफा ना लगला कने लाहे लाहे नेटे धुआ दिला। छटला का नेट ना लगाबो लग बोलेला ए कोन आइ ना होता এটা হাতত কি লগাই দিলি? এই যে জেটুকা লগাই লিল কালি রং পেন্সিলে দেখে দেখে। চিও হা ভরি কিটা বই যা হয়ে যাব। পানিতে ঠান্ডা লাগে যে দে বড়ি দে ইমান লেঠা গাই ছু নহলে जबर चुनुटत कोने होय দিব তাই না ওলাই দে না লাগে মই নে কলো सप्पा देखाइছে रे बड़ी आंटी का निया गइसे गुंडाइছে सप्पा गुंडाइছে न
লেতেৰাব নহ'লে লেতেৰা আছিলে এটা বল চুলিটো মুখতে মুখে মাৰি দিছ চেম্পু লগাই ধুৱাই দিম ন উফি হৈ গৈছে দেবৰু ৰে বেয়াই লাগি যায় মাথাটো ভাল লাগিছে গাটো ভাল লাগিছে ৰ'দত গা ধুই ভাল লাগে ন হেত ৰ ঠাণ্ডা দিনতে ৰ'দে ভাল লাগে গা ধুই এইডোখৰতে উফিকেইটা তোৰ বেছি আছে নালাগে চকু তকুত সোমাই যাব মই ধুৱাই দিছো ন মই নাজানো নেকি আমি নাই এই জানিলা গা ধোৱাৰ ছোট ছোট গা ধুৱাই ধুৱাই बाकी है इटा के कर लाई दिया लाई सब लगा दिया लाई एटा कटाई दिया ला मुखे साबुन लगा ली एटा हो जा पते रो पूरा गाजे बहुत वार लगे ऊपरत बोले सुनो तो लेटरा खिला नाई दुआ जे इकाट पानी ना मारे जे छापा मुख केना का लागिले गा धुई कसम बेटा मुख छापा ए फले पीड़ा तो सर ढाल पानी तो लई पिने निजे ढाला है এখন ইস ঠাডা हो যাব आ हो যাব आ এখন মুছ দিয়া লাবে ৰদে লগা মুছে লাবে তেল চেল লগাই দিয়া লাবে কাপোৰ পিন্ধাই কে কোৱা মোৰ গা ধোৱা হৈ গ'ল মোক কেনেকা দেখাইছে কয়তে ভিডিঅ' চাই ভাল পালে লাইক কৰিব দে থেংক ইউ